이것 보세요. 요 녀석들이 지금 이제 2달이 들어가고요. 요 세레마도 아주 예쁘죠? 세레마도 이제 2달이 들어가고, 요 녀석도 이제 1달이 들어가려고 했어요. 머리에 버섯이 아까 썼네요. 또 나왔어요. 요 녀석도 1달이 이제 들어가려고, 3주가 넘어서 들어가려고 하는 백봉오골개. 요게 세레마, 지금 이제 2달이 들어가려는 세레마들. 지금 열심히 계란 노린자들을 먹고 있는 거예요. 요 녀석이 암컷이고요. 암컷이죠. 요 녀석이 수컷이랍니다. 벼슬이 있죠. 엄청 작아요. 보세요. 제 손. 엄청 작죠? 지금 2달이 들어가고 있어요. 2달. 엄청 작습니다. 엄청 작죠? 백봉도 작아요. 백봉도 요 녀석 이제 혈이 좋아서 전남 곡성에서 왔거든요. 근데 뭐 그닥 크지 않더라고요. 보니까 붓과 같네요. 꼬리가 붓과 같아요. 붓. 그리고 삼채도 아주 잘 자라요. 아직은 햇볕이 있는 쪽에서 키우시면 잘 자란답니다. 아직은 안에서 조금씩 따먹고 잘 자라고 있네요. 근데 새들이 좋아해서 앵무새들이 여기 와서 다 따먹곤 해요. 나오면. 아무튼 귀엽죠. 아이고 귀여워라. 세레마 아주 귀엽네요. 뭔가 해서 이제 나왔어요. 꽁지 보세요. 꽁지도 아주 크고 잘 자랐어요. 2마리가 암수예요. 지금 2달 이제 들어갑니다. 한 2달 후면 이제 알을 낳겠죠. 이 녀석들이 유정란이겠죠. 세라도 이제 같이 살짝 넣어볼까 생각 중입니다. 이 녀석이 수컷인데 저는 이제 베이지 톤을 왔는데 검정 톤이 나왔어요. 그래도 아주 귀엽네요. 귀엽죠. 커도 사장님 얘기가 한 320g 정도, 300g 정도 나갈 거라 하네요. 수컷은 조금 더 클 거예요. 아마 수컷은 조금 더 크고 지금 알을 낳으려고 저렇게 끄떡들 하고 있습니다. 근데 예전보다는 작게 소리를 내는 편이에요. 백봉이 알을 낳을 때 작게 빨리 낳는 편들이고 요 녀석들도 조만간 알들을 낳겠죠. 요 녀석은 암컷, 얘가 수컷인 듯해요. 요 녀석 약간 더 커요. 하루 차인데 벼슬도 요 녀석은 약간 있어요. 유일한 수컷이 되지 않을까 싶기도 하고요. 좀 더 자라봐야지 되겠죠. 아이고 다 먹었네. 다 먹었어. 열심히들 쪼아 먹네요. 계란 노린자 엄청 잘 먹어요. 서열 싸움을 하나요? 아직 작아서. 아무튼 건강히들 부화기에서 태어나서 잘들 컸어요. 부화기에서 19일 만에 태어난 녀석이 있고요. 집에서 낳은 알은 19일 만에 태어나더라고요. 네, 사장님이 보내주신 이 세레마도 알이 좋아서 한 19일 정도 파각해서 한 20일 정도 나오는 경우도 있더라고요. 보니까. 아무튼 건강히들 잘 컸습니다. 얘네는 집에서 낳은 알을 넣은 거예요. 2마리는. 새 알 넣었는데 2마리 나왔어요. 새 알 넣었는데. 그러니까 백봉은 거의 95% 수정률이라고 하더라고요. 그러니까 한번 교미하면 그 10며칠을 유정란을 낳을 수가 있다 하더라고요. 신기하죠? 이 녀석들도 아주 예뻐요. 크게 쪼거나 하지 않고 병아리들은 잘들 어울려서 논답니다. 세레마는 종류가 다양해요. 그래서 여러 종류를 키우셔도 상당히 예쁘지 않나 싶습니다. 여러 종류 다 먹었어요? 다 먹었어요? 깨끗하죠? 아주 깨끗이 다 먹었습니다. 계란 노린자를 부숴줬는데 아주 깨끗이. 그 다음에 또 이제 뭐 먹을 게 없나 해서 가서 보고 있네요. 벼슬도 약간 있어요. 아주 약간. 이 녀석의 벼슬이 아주 약간 있어요. 여기 살짝 이제 노는 거죠. 아무튼 귀여운 병아리들 여러분은 보고 계십니다. 제가 동영상을 또 찍어서 보여드릴게요. 근데 백봉이 그닥 세레마에 비해서 크지가 않죠. 대리모 역할을 하긴 했는데 온도를 높여줬죠. 근데 그렇게까지 크지가 않네요. 네. 그리고 아니 이 작은 장으로 전부 다 지금 들어가서 놀겠다고 하기도 하고 아무튼 노는 모습을 보면 재밌어요. 한 마리가 없어지면 소리를 내요. 삑삑 하고 소리를 낸답니다. 근데 소리가 세레마는 약간 새소리 비슷한 톤을 내고요. 아주 잘 날라요. 높이 뛰기도 잘하고 아주 잘 날리고 백봉은 소리 톤이 좀 낮고 그래도 집에서 키우시기에 괜찮은 소리를 낸답니다. 나름. 수컷은 소리가 좀 크죠. 근데 그닥 나쁜 소리는 아니고 암컷은 그래도 조용한 녀석들이 있어요. 그러니까 부화시켜보면 소리를 좀 지금 나는 소리처럼 좀 큰 소리를 내는 녀석이 있고
꽁꽁 하면서 작은 소리를 내는 녀석들이 있더라고요. 그래서 나름 닭마다 소리나 행동 양식이 다 틀리답니다. 사람도 그렇잖아요. 다 똑같지 않잖아요. 똑같은 거죠. 한 달이 되어가는 백봉오골개, 부학에서 태어난 녀석들이 낳은 유정란을 넣어서 태어났죠. 새알 중에 두 알. 그 다음 이 녀석은 전남 곡성에서 온 백봉오골개. 아주 귀여워요. 그 다음에 이 녀석은 세레마. 같은 곳에서 왔어요. 근데 제가 같이 넣어봤거든요. 네. 지금 노는 모습들이에요. 병아리들이. 암컷이라 암탉이라 확실히. 아이고 귀엽네요. 벼슬이 없으면 암탉, 벼슬이 있으면 수탉. 세레마는 그렇다고 하더라고요. 저쪽에서 알을 낳으려고 하고 여기서는 모이를 다 먹었네요. 안에 들어가서 이제 먹어야 될 텐데. 삼채는 이제 다 따먹고 밖에 내놓으면은 그러면은 이제 또 잎이 나와요. 안에서 이제 약간 약하게 나오다 밖에 내놓으면 또 잎이 나온답니다. 그래서 한철은 열심히 따먹을 수 있어요. 근데 저는 이제 산성흙에 심어서 밭에 옮겨 심을까도 생각 중입니다. 예쁘죠? 작은 화분에 빼곡히 심은 거예요. 뿌리를. 그러니까 뿌리를 사서 제가 빼곡히 심은 거죠. 네, 얘네가 이제 밭에 갔다가 이제 몇 년이 일반 흙에다 넣어서 이제 1년, 2년 지나면 꽃대가 나오는데 그 꽃대가 엄청 많아요. 아이고, 세레마가 날고 있어요. 지금 날아요. 이 녀석들은 날라요. 세레마는. 그래서 아니 이쪽으로 볼까? 이쪽으로 오세요. 활짝활짝 날라요. 심심하면. 특히 수탉이 잘 나는 것 같더라고요. 사이즈도 엄청 작은데 잘 날아요. 사이즈도 엄청 작아요. 근데 엄청 잘 날라요. 보세요. 아주 작죠? 작아요. 오, 예쁘네요. 예뻐. 털도 복실복실. 예뻐요. 수탉이 아주 작아요. 날개. 균형 잡느라 날개를 폈다 했다 하는 거죠. 작죠? 제 손 보세요. 엄청 작습니다. 2달 이제 되어가는 거죠. 백봉들도 이제 나네. 아이고, 안 돼. 아이고. 근데 발톱이 좀 날카로워서 발톱 끝만 손톱깎이로 살짝 잘라주시면 되지 않을까 싶습니다. 귀여운 세레마 한 쌍이었습니다. 네. 감사합니다. 또 찍어서 보여드리겠습니다. 세레마는 종류가 많기 때문에 잘 선택하셔서 부화율이 좀 낮거든요. 그래서 부화시키시면 됐을 듯 합니다. 저도 이제 판매도 하고 종란도 판매할 예정이긴 한데 아무튼 귀여운 세레마를 보고 계시네요. 네, 감사합니다.